안녕하세요. 소리숨 이비인후과입니다. 잠을 잘 자는 것은 매우 중요한 부분이죠. 잠을 잘 자는 것만큼 행복한 일은 없을 텐데요. 그런데 많은 분들이 잠을 자도 계속 피곤하다고, 심지어는 일어나서 피로가 풀리기는커녕 오히려 전보다 더 피곤하다고 느끼는 분들이 많으십니다. 이유는 뭘까요? 아마도 코골이가 아닐까 싶은데요. 그럼 코골이란 어떤 상태일까요? 코골이는 수면 중에 호흡할 때 좁아진 기도를 통과하는 공기로 인해서 주변 조직들이 진동하고 충돌하면서 발생을 합니다. 통계마다 다르긴 한데 30에서 35세 성인의 경우 남성은 20%, 여성은 5%에서 경험하게 되고요. 60세 이상에서는 남성이 60%, 여성이 40%에서 경험하게 됩니다. 하지만 더 중요한 게 있습니다. 잘 관심을 갖지 않지만 수면 무호흡증인데요. 과도한 주간 졸림을 동반하는 경은 남성의 4.5%, 여성의 2.6%에서 나타난다고 합니다. 상당수의 환자는 비만이 원인으로 비만 때문에 기도가 좁아지면서 초기에는 코만 골다 여러 변수에 의해서 무호흡증까지 악화되는 것입니다. 물론 구강 내 만성적인 염증도 원인인데요. 흡연, 음주 이런 것들이 이에 해당합니다. 이로 인해서 만성적인 염증으로 구강 조직이 붓게 되는 거죠. 우리가 흔히 코골이는 코에서 나는 소리라고 알고 있지만 사실은 영국의 뒤쪽하고 혀뿌리 부분의 소리입니다. 즉 원인이 되는 해부학적 구조는 혀와 연구개라는 의미입니다. 이렇게 코에서 소리를 내려면 이렇게 소리를 내겠죠. 하지만 우리가 실제 코를 골 때는 하면서 영국의 뒤쪽에 소리 나는 거 알 수 있습니다. 그렇다면 원인은 이제 알겠고 치료는 꼭 해야 되는 걸까요? 소리숨 이비인후과를 방문하는 참 많은 분들이 물어보는 질문입니다. 결론부터 말씀드리자면 반드시 치료하셔야 된다는 겁니다. 다시 한번 말씀드리자면 중요한 건 뭐다? 코골이가 아니라 수면 무호흡증이다라고 말씀드리고 싶네요. 코골이는 심해지면 심해질수록 잠을 자면서 산소를 충분하게 얻기가 어려워져서 충분한 산소를 얻기 위해 심장은 빠르게 펌프질을 하게 되고 이 때문에 심박수가 높아지며 만성적인 교감신경의 활성화는 심혈관계 질환이 발생하게 되는 것입니다. 실제 환자들을 진료하다 보면 수면 무호흡증과 동반한 고혈압을 가지고 계신 분들이 많습니다. 만성 피로나 주간 졸립증은 1+1으로 딸려오는 덤이고요. 자, 그렇다면 치료는 어떻게 해야 될까요? 먼저 수면 다운 검사를 진행해야겠죠. 수면 중에 뇌파, 심박수, 비강, 구강의 호흡, 산소 포화도 안구의 움직임 등을 확인을 하고 무호흡증과 저호흡의 정도를 파악을 해야 하고요. 이후에 수면 중에 공기를 넣어서 기도를 확장시켜주는 양압기를 이용해서 치료를 하게 됩니다. 앞선 영상에서 말씀드렸듯이 여러 수술적인 치료가 적용이 되고 있지만 가장 높은 성공률의 치료는 여전히 양압기입니다. 양압기 치료를 실패하신 분들에 대해서 수술적 치료를 고려하는 것입니다. 수술적 치료도 중요하기 때문에 어떤 수술이 가능하고 또 얼마나 효과적인지에 대해서는 다음 기회가 되면 영상을 한번 제작해 보도록 하겠습니다. 본인 수면에 대해서 불만이 있다고 하시면 꼭 수면 진료를 받아보시기 바랍니다. 그럼 코골면 소리숨, 잘 자고 싶다 소리숨 이비인후과였습니다.